ఆత్మీయులైన యూట్యూబ్ ప్రేక్షకులకు నమస్కారం. నేను డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది చాలా ముఖ్యమైనది. దగ్గు, క్రానిక్ కాఫ్ మిమ్మల్ని ఇబ్బంది పెడుతూ ఉంటే ఏం చేయాలి? ఒక మంచి బ్రహ్మాస్త్రాన్ని తెలుసుకుందాం. పట్టిక 10 గ్రాములు, దీన్ని నీళ్ళలో కరిగించండి. ఇప్పుడు ఈ కరిగిన నీళ్ళకి 2 లవంగ మొగ్గలు వేయండి. వేసిన తర్వాత ఇక మళ్ళీ ఆ నీళ్లు తీసుకొని ఒక గిన్నెలో వేసి పొంగించండి. అప్పుడు ఆ నీరంతా ఆవిరయ్యి పట్టిక పొంగి గట్టిపడుతుంది. ఇప్పుడు దీన్ని తీసుకొని నూరి జాగ్రత్త చేసుకోండి. ఒక చిటికెడు పొడిని తీసుకొని 2 తమలపాకులలో ఉంచి తాంబూలం ఎలా తింటారో అలా బొగ్గన పెట్టుకొని నమిలి ఆ రసాన్ని మింగండి. ఇలా చేస్తే దగ్గు ఎంత తీవ్రంగా ఉన్నా, ఎంత మొండిగా ఉన్నా నిశ్చయంగా ఈ దగ్గు తాలూకు తీవ్రత తగ్గుతుంది. క్రానిక్ కాఫ్ ఇది మిమ్మల్ని ఇబ్బంది పెడుతున్నప్పుడు ఈ సింపుల్ బట్ ఎఫెక్టివ్ రెమెడీని ప్రయత్నం చేయొచ్చు. పట్టికని 10 గ్రాములు తీసుకోండి. ఈ పట్టిక బెల్లం కాదు, ఇది ఆలం పట్టిక. ఇది మీకు ఆయుర్వేదం మూలికల షాప్లో దొరుకుతుంది. అచ్చం చూడటానికి పట్టిక బెల్లం లాగే ఉంటుంది. తెచ్చి ఒక 10 గ్రాములు ఇప్పుడు దీన్ని నీళ్ళలో పూర్తిగా కరిగించేయండి. ఒక అరకప్పు నీళ్ళు తీసుకొని బాగా నీళ్ళలో కరిగించేయండి. తర్వాత ఏం చేస్తారంటే ఒక 2 లవంగ మొగ్గలను కూడా బాగా పొడిగా కొట్టి దీనికి వేసేయండి. ఇప్పుడు ఈ మొత్తాన్ని మళ్ళీ చిన్న మంట మీద పెట్టి పొంగించండి. అంటే బాగా పొంగి నీరంతా ఆవిరైపోయి పట్టిక మాత్రమే మిగులుతుంది. అది పొంగి గట్టి పడుతుంది. ఇప్పుడు దీన్ని మళ్ళీ తీసుకొని నోరండి, మెత్తగా పొడి చేసుకోండి. ఒక డబ్బాలో గాలి చొరబడకుండా నిల్వ చేసుకోండి. ప్రతిరోజు ఒక చిటికెడు తీసుకోవాలి. చిటికెడు తీసుకొని 2 తమలపాకుల్లో ఉంచి నమిలి ఆ రసాన్ని మింగాలి. దగ్గు తీవ్రంగా ఉంటే 3 పూట్ల చేయొచ్చు. దీంతో ఈ దగ్గు ఎంత మొండిగా ఉన్నా కానీ నిశ్చయంగా ఫలితం ఉంటుంది. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.